아 여러분 이거 봐요. 여러분 눈에 가끔씩 눈앞에서 소리 안 나요? 아니 무슨 사람이 장난감도 아니고 나 눈에서 이런 소리가 가끔 아니 지금 제 몸에서 삑삑이 소리가 난다고요. 아 그치? 눈에서 가끔 나요. 나 인간 삑삑이가 됐어. 이거 봐요. 이러다가 없어져. 쥐랄? 아니 쥐랄 아니고 진짜라고. 아니 별거 아니야. 뭐 문제 있는 건 아니고요. 웃기네.